안녕하세요 워너원의 김재환입니다 제가 추천해드릴 봄노래는요 문명진 선배님의 잠 못 뜨는 밤에라는 곡입니다 짧게 한번 불러볼게요 네가 내게서 멀어질 때쯤 그때 언젠가 아마도 별이 빛나고 좀 슬프고 그랬지 I can't bring no more with you 나 사랑했는데 And fate 그런 건 한때지 We want it love We want it love 지금까지 워너원 재환이었고요 앞으로 나올 사진 많이 많이 이쁘게 봐주시고 앞으로도 저의 모습 많이 많이 사랑해주세요 열심히 하겠습니다 재환이었습니다 안녕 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 안녕